สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบเนาะ กราบขอบบุญขอบคุณบ่ว่าจะเป็นเอฟซีเก่าเอฟซีใหม่ค่ะ ที่เข้ามารับชมรับฟัง กดไลค์กดแชร์เนาะค่ะ แล้วก็เข้ามากดติดตามทางช่องของเจ๊ตาเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง มื้อนี้เจ๊ตาวางแนวทางลาวพัฒนาค่ะ เห็นอยู่นี่ประวัติมาดามคำนวณค่ะ มาดามคำนวณวันที่ 15 เนาะ เพิ่นเข้าไปสองบนล่างตัวเดียวค่ะ มาดามคำนวณ สายวิ่งสายรูดของมาดามเป็นจั่งใดน้อ มาดามคนสวยรวยน้ำใจของมาดามคำนวณค่ะ เจ๊ตาเป็นกำลังใจให้ค่ะ บ่เป็นหยัง ไปตามใหม่ตามต่อเนาะค่ะ มาใหม่แล้วของมาดามคำนวณ คนสวยรวยน้ำใจ มาไปตามใหม่มื้อแลงกับมาดามคำนวณเนาะค่ะ ไปตามใหม่ไปต่อกับเพิ่น มาดามคำนวณค่ะ วิ่งรูดลาวพัฒนาเพิ่นให้มา 7 กับ 8 ค่ะ 7 กับ 8 เอ้า เจ๊ตาคือบ่วงกลมเนาะบาดนี้ เด่น 8 หรือเด่น 7 ล่ะมาดามนี่ คือจั่งท่อกันล่ะ โอ้ย เจ๊ตาเอ้ย เจ้าว่าติ ขีดเส้นละบ่มีตัวเน้น บ่มีตัววงกลมให้ของมาดามแหม เอา เอฟซีว่าจั่งใด 7 กับ 8 มักตัวใดจัดตัวนั้นเนาะค่ะ โอ้ย กราบขอโทษขออภัย ว่าจะวงกลมว่าซั่น ไปวางปากกาโง่กลับมา เอาเพชรจับกระดาษต่อ บัดเอามาอ่านบ่มีวงกลมว่าติ เอาไปต่อค่ะ ไปต่อ 70 80 71 81 ค่ะ สองตัวมีสี่หาง เบิ้ล 77 88 สามตัวค่ะ ของมาดามคำนวณ สามตัวสามหาง 780 781 778 ค่ะ เน้นเจาะ 80 กับ 81 ค่ะ เด่นเนาะ เด่นสามตัวค่ะ สามตัว เน้นสองหาง 780 781 ค่ะ ของดารามาดามคนสวยรวยน้ำใจ แต่ว่าวิ่งรูดนี่ เจ๊ตาบ่ได้วงกลมให้เพิ่น จักแม่นตัวใดเด่นเพิ่นเนาะพี่น้องเนาะ คันบ่วงกลมเลย ก็ตามนั่นค่ะ มักตัวใดก็เลือกเอา บ่ซั้นก็สองตัววิ่งรูดไปเลยของมาดามคำนวณเนาะค่ะ ของมาดามคำนวณ มาไปต่อกับ ช.เชษชัยเนาะค่ะ แคปหน้าจอค่ะ ไผจะแคปหน้าจอค่ะ ไผจะไปต่อกับมาดามคำนวณเนาะ แคปหน้าจอไว้ไปลุ้นกันมื้อแลงกับมาดามคนสวย ลุ้นมื้อแลง 2 ทุ่มครึ่งค่ะ ของมาดามคำนวณ แคปหน้าจอค่ะ แคปหน้าจอ เราไปต่อ ช.เชษชัยค่ะ ช.เชษชัย วันที่ 15 ค่ะ ของเพิ่นกะบ่เข้าเนาะ บ่เดิน เดินตัวหนึ่ง เดิน 5 อยู่ตัวนี้ พี่น้องบ่ได้มัก เข้าไปที่ 5 เนาะ วิ่ง 5 เนาะพี่น้อง วิ่งรูด 5 ของเพิ่น ของ 5 เข้าอยู่ เข้าไป 5 อยู่ค่ะ ช.เชษชัย มาไปต่อไปใหม่ค่ะ ช.เชษชัย หนุ่มหน้ามนคนรูปหล่อ เข้าไป 5 บนเนาะ วิ่งรูดเนาะค่ะ ของ ช.เชษชัย ไปต่อกับวันที่ 17 เป็นมื้อแลง 2 ทุ่มครึ่งค่ะ กราบขอบบุญขอบคุณ ช.เชษชัยหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา กราบขอบพระคุณหลายๆ ค่ะ ช.เชษชัย ลาวพัฒนาวิ่งรูดเพิ่นให้มาค่ะ วิ่งรูด 8 กับ 0 ค่ะ 8 กับ 0 สองตัวสี่หางค่ะ สองตัวสี่หาง 81 01 83 03 เบิ้ล 88 00 ค่ะ สามตัว 801 803 880 ค่ะ วิ่งรูดเพิ่นเด่นท่อกันค่ะ 8 กับ 0 สองตัวเน้นให้สองหางค่ะ 38 กับ 03 สามตัวเน้นหางเดียวค่ะ 083 แคปหน้าจอค่ะ ใครจะไปต่อกับ ช.เชษชัยเนาะค่ะ ซองสุวรรณค่ะ ซองสุวรรณเข้าไปสองบน สองตัวมาหนึ่งตัวเนาะค่ะ ซองสุวรรณ สองตัวมาหนึ่งตัว เพิ่นก็เข้าไปแต่สองวิ่งรูดเนาะพี่น้อง ก็ถือว่าเดินอยู่ เดินอยู่ค่ะ ซองสุวรรณ สองตัวเข้าหนึ่งตัว มาไปใหม่ไปต่อ เจ๊ตาเป็นกำลังใจให้ค่ะ เป็นกำลังใจให้กันและกันเหมือนเดิมเนาะ ซองสุวรรณค่ะ มื้อแลง 2 ทุ่มครึ่ง ต่อเนาะค่ะ ต่อ ไปต่อกับวันใหม่ ซองสุวรรณค่ะ กราบขอบบุญขอบคุณซองสุวรรณหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่อง กราบขอบพระคุณเป็นอย่างสูงค่ะ ซองสุวรรณลาวพัฒนาวิ่งรูดเพิ่นให้มา 5 กับ 7 ค่ะ สองตัวสี่หาง 51 71 53 73 เบิ้ล 55 77 สามตัวสามหางค่ะ 571 573 775 วิ่งรูดเด่น 7 ค่ะ รอง 5 เน้นสองหาง 71 กับ 73 ค่ะ สามตัวเน้นสองหาง 571 573 อ่ะ แคปหน้าจอค่ะ ใครจะไปต่อกับซองสุวรรณเนาะ กับซองสุวรรณ ใครจะไปต่อ ไปใหม่มื้อแลงค่ะ 2 ทุ่มครึ่งกับลาวพัฒนาเนาะ แนวทางของซองสุวรรณ ลาวพัฒนา แคปหน้าจอค่ะ ไปต่อกัน ลุ้นกัน ไปต่อกับเลขมีที่มาค่ะ เลขมีที่มาเพิ่นเข้าไป 19 91 เนาะพี่น้อง วันที่ 15 ที่ผ่านมาเนาะ วิ่งรูด 1 แล้วก็ 19 เนาะค่ะ 91 ออกล่าง 152 บนสามตัวค่ะ 1 เพิ่นก็ทั้งบนทั้งล่าง แล้วก็ 91 แต่ออกตัวกลับเนาะ 19 ค่ะ 19 ของเลขมีที่มา เอา เอฟซีดีใจนำค่ะ ผู้ใดตามเลขมีที่มาเนาะ ถ้ามีผู้ใดได้เลขมีที่มา ถ้าตามก็ดีใจด้วยค่ะ ถ้ายังบ่ทันได้ก็มาไปใหม่มื้อนี้ค่ะ ไปใหม่ ไปมื้อนี้มื้อแลง 2 ทุ่มครึ่งกับเลขมีที่มาเนาะค่ะ กราบขอบบุญขอบคุณเลขมีที่มาค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ ลาวพัฒนาเลขมีที่มาวิ่งรูดของเพิ่นให้มาค่ะ ให้มา 6 กับ 8 สองโตสี่หางค่ะ 62 82 64 84 เบิ้ล 66 88 สามตัวค่ะ สามตัวสามหาง 682 684 668 วิ่งรูด 6 กับ 8 เด่นเท่ากันค่ะ 6 กับ 8 เด่นเท่ากัน สองตัวเน้น 64 กับ 84 ค่ะ เน้นสองหาง สามตัว 684 เลขมีที่มา แคปหน้าจอค่ะ ใครจะไปต่อกับเพิ่น เลขมีที่มา ไปต่อกับแคปหน้าจอค่ะ แคปหน้าจอ เลขทุกตัวก็เป็นเพียงแนวทางเนาะค่ะพี่น้อง รับชมรับฟังเป็นเพียงแนวทางเนาะ มีเข้ามีหลุดเนาะค่ะ เลขลับนางฟ้าค่ะ เลขลับนางฟ้าวันที่ 15 ที่ผ่านมาค่ะ หลุดไปเนาะค่ะพี่น้อง วันที่ 13 มาอยู่ตัวหนึ่ง หลุดแล้วก็ไปใหม่ค่ะ อันเก่าหลุด อันใหม่มา แนวทางใหม่มามื้อแลง เลขลับนางฟ้าค่ะ เจ๊ตาเป็นกำลังใจให้เด้อค่ะ หลุดแล้วก็มาใหม่ ไปต่อมื้อแลง กราบขอบบุญขอบคุณเลขลับนางฟ้าหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ เลขลับนางฟ้าลาวพัฒนาค่ะ วิ่งรูดเพิ่นให้มา 9 กับ 1 สองตัวสี่หางค่ะ 95 15 96 16 เบิ้ล 99 11 สามตัวค่ะ สามหาง 915 916 119 วิ่งรูดเพิ่นรอง 9 เด่น 1 ค่ะ สองตัวเพิ่นเน้น 15 กับ 16 สามตัวเน้นสองหาง 915 916 ค่ะ แคปหน้าจอค่ะ ใครจะไปต่อกับเพิ่นเนาะ กับแนวทางเลขลับนางฟ้ามื้อแลง 2 ทุ่มครึ่งค่ะ แล้วก็อย่าลืมกดกระดิ่งแจ้งเตือนเด้อค่ะ เอฟซีใหม่ถ้าเข้ามามักคลิปนี้ ชอบคลิปนี้ ถ้ายังบ่ทันกดติดตามช่องของเจ๊ตาพารวยก็ฝากกดติดตามเนาะค่ะ แล้วก็กดกระดิ่งแจ้งเตือนจะได้บ่พลาดคลิปใหม่ๆ ทางช่องของเจ๊ตาพารวยเนาะค่ะ คลิปนี้ขอให้พี่น้องโชคดีค่ะ ขอให้มีความสุข ขอให้สุขภาพร่างกายแข็งแรงกันทุกคน เดินทางไปไสขอให้ปลอดภัยค่ะ เดินทางไปก็ขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ